హలో ఫ్రెండ్స్, ఈరోజు మన రెసిపీ బనానా మిల్క్ షేక్. మనకు కావలసిన పదార్థాలు చూద్దాము. 2 అరటి పండ్లు సన్నగా తరుగుకోవాలి. 1½ కప్ చల్లని పాలు, 2 టేబుల్ స్పూన్ చక్కెర. మనం ఫస్ట్ బ్లెండర్లోకి 2 బనానాల ముక్కలు తీసుకుందాము. షుగర్ యాడ్ చేసుకొని పాలు యాడ్ చేసుకొని బ్లెండ్ చేసుకుందాము. ఇప్పుడు ఒక గ్లాస్లోకి మిల్క్ షేక్ని తీసుకుందాము. చాలా టేస్టీగా ఉంటుంది. ఓన్లీ మనకు 3 ఐటమ్సే అవసరం ఈ స్మూతీకి. And thanks for watching.